왜 재채기는 멈추기 어려울까요? 그 이유는 재채기가 의식보다 먼저 자동으로 진행되는 반사작용이기 때문입니다. 코 안의 신경이 자극되면 신호는 바로 뇌의 재채기 중추로 전달됩니다. 이 신호가 일정 수준을 넘는 순간 몸은 재채기 동작을 자동으로 시작합니다. 폐는 공기를 크게 들이마시고 목과 가슴 근육이 동시에 긴장하며 공기가 강하게 밖으로 터져 나옵니다. 이 모든 과정은 우리의 의지보다 먼저 자동으로 진행됩니다. 그래서 재채기가 올 것 같다는 느낌이 들 때는 이미 몸이 반응을 시작한 상태입니다. 그래서 우리는 재채기를 멈추기 어렵습니다.